สวัสดีค่ะพี่น้องค่ะ มื้อนี้เฮามาเที่ยวสวนสนุกลิซาแบ มื้อนี้เล่นเมื่อยแล้วนี่ เพราะว่าจะกินขนม น่าอร่อยมาก ข้างในมันเป็นอะไร ไส้ไอติมใช่ไหม เป็นไอศครีมใช่ไหมลูก อ๋อ เทียบไอศครีม อ่ะ แล้วกี่คนนี่ลูก 79 คน 79 คน ปะติโท ส่ำนี่ก็ 79 คน เอากินเล่นเมื่อยล่ะ มาตั้งแต่ 10 โมง มาตั้งแต่ 10 โมงนี่ 10 โมงเช้าเด้ ก็สิจนฮอดเวลาปิดพวกเขาพุ้นละนี่ เขาปิด 4 ทุ่ม สวนสนุกมื้อนี้ ทุกมื้อล่ะ เขาสิเปิด 10 โมงเช้า ปิด 4 ทุ่มทุกมื้อ แต่ยามฮ้อนมันสิบ่มืดไง อร่อยไหมลูก อร่อยไหม อร่อยมาก เอากินลูก วันหยุด ช่วงปิดเทอม กินเที่ยวเต็มที่ มีอะไรบ้างมาดูสิ อ๋อ มันเป็นแป้ง แล้วก็มีไอ้นี่ แล้วก็มีไอศครีม แล้วก็มียูดกูบาเหรอ แซ่บหลาย อากาศร้อนๆ กินอย่างเย็นๆ แซ่บคัก โอ้ย มันท่ากินนี่เป็นตาแซ่บคัก กินหมดไหมล่ะลูก ไม่รู้ ห้ามกินหมด ทำไมห้ามกินหมด เล่นนี่ มันก็ละลายเสีย